या चंदी मधुकैटभादि दैतदलनी या माहिषोन्मूलिनी या धूम्रेक्षण चण्डमुण्डमथनी या शक्तिशुम्भ निशुम्भ दैतदलनी या सिद्धिलक्ष्मी पराशा देवी नवकोटिमूर्ति सहिता আশ্বিনীর শারদ প্রাতে বেজে উঠেছে আলোক মঞ্জির ধরণীর বহিরাকাশে অন্তরিত মেঘমালা প্রকৃতির অন্তরাকাশে জাগরিত জ্যোতির্ময়ী জগন্মাতার আগমন বার্তা আনন্দময়ী মহামায়ার পদধ্বনি অসীম ছন্দে বেজে উঠে রূপলোক ও রসলোকে আনে নবভাব মাধুরীর সঞ্জীবন তাই আনন্দিতা শ্যামলী মাতৃকার চিন্ময়ীকে মৃন্ময়ীতে আবাহন আচিত শক্তি রূপিণী বিশ্বজননী শারদ শ্রী বিমণ্ডিতা প্রতিমা মন্দিরে মন্দিরে ধ্যান বোধিতা सिंहस्था शशिशेखरा मरकत प्रेक्षा चतुर्भिर्भुजै शङ्खं चक्रधनु शरांश दधति नैत्रैः स्त्रिभिः शोभिता মহামায়া সনাতনী শক্তি রূপা গুণময়ী তিনি একত্ব মুখ প্রকাশ বিভিন্ন দেবী নারায়ণী আবার ব্রহ্মশক্তি রূপা ব্রহ্মাণী কখনো মাহেশ্বরী রূপে প্রকাশমানা কখনো বা নির্মলা কৌমারী রূপধারিণী কখনো মহাবজ্র রূপিণী ঐন্দ্রী উগ্রা শিবদ্যুতি নির্মুণ্ডমালিনী চামুণ্ডা তিনি আবার তমোময়ী নিয়তি এই সর্বপ্রকাশমানা মহাশক্তির পরমা প্রকৃতির আবির্ভাব হবে সপ্তলোকতায় আনন্দমগ্ন বাজলো আলোর বেনু মাতলো যে ভুবন বাজলো তোমার
ভগবতী মহামায়া, তুমি ত্রিগুণাত্মিকা। তুমি রজগুণে ব্রহ্মার গৃহিণী বাগদেবী, সত্যগুণে বিষ্ণুর পত্নী লক্ষ্মী, তমোগুণে শিবের মণিকা পার্বতী, আবার ত্রিগুণাতীত তুরীয়াবস্থায় তুমি অনর্বচনীয়া, অপার মহিমময়ী পরব্রহ্ম মহিষী, দেবী ঋষি কাত্যায়নের কন্যা কাত্যায়নী। তিনি কন্যাকুমারী আখ্যাত দুর্গী, তিনি আদিশক্তি আগম প্রসিদ্ধ মূর্তিধরী দুর্গা। তিনি দ্রাক্ষায়ণী সতী দেবী দুর্গা, নিজ দেহ সম্ভূত তেজ প্রভাবে শত্রু দহন কালে অগ্নিবর্ণা অগ্নিলোচনা। হে উষা লগ্নে হে মহাদেবী, তোমার উদ্বোধনে বাণীর ভক্তিরসপূর্ণ বর্ণ কমল আলোক শতদল মেলে বিকশিত হোক দিকে দিগন্তে। হে অমৃত জ্যোতি, হে মা দুর্গা, তোমার আবির্ভাবে ধরণী হোক প্রাণময়ী। জাগো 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 মা, জাগো তুমি জাগো, জাগো দুর্গা, জাগো দশ প্রহরণ ধারিণী, অভয়া শক্তি বল প্রদায়িনী। তুমি জাগো জাগো তুমি জাগো, প্রণমী বরদা অজরায় কুলা, প্রণমী বরদা অজরায় কুলা, বহু বল ধারিণী রিপু দল বারিণী। জাগো মা শরণময়ী চণ্ডিকা শঙ্করী, জাগো জাগো মা, জাগো অসুর বিনাশিনী। তুমি জাগো জাগো দুর্গা, জাগো দশ প্রহরণ ধারিণী, অভয়া শক্তি বল প্রদায়িনী। তুমি জাগো জাগো তুমি জাগো। দেবী চণ্ডিকা সচেতন চিন্ময়ী, তিনি নিত্যা, তার আদি নেই, তার প্রাকৃত মূর্তি নেই। এই বিশ্বের প্রকাশ তার মূর্তি, নিত্যা হয়েও অসুর পীড়িত দেবতা রক্ষণে তার আবির্ভাব হয়। দেবীর শাশ্বত অভয়বাণী, ইত্যং যদা যদা বাধা দানবত্ব ভবিষ্যতি, তদা তদাবতীর্যাহং করিষ্যাম্যারি সংশয়ম। পূর্বকল্প অবসানের পর প্রলয় কালে সমস্ত জগৎ যখন কারণ সলিলে পরিণত হলো, ভগবান বিষ্ণু অখিল শক্তি প্রভাব সংহত করে সে কারণ সমুদ্রে রচিত অনন্ত শয্যা পরে যোগ নিদ্রায় হলেন অভিভূত। বিষ্ণুর যোগ নিদ্রা অবসান কালে তার নাভি পদ্ম থেকে জেগে উঠলেন ভাবি কল্পের সৃষ্টি বিধাতা ব্রহ্মা। কিন্তু বিষ্ণুর কর্ণমল জাত মধুকৈটব সুরোদয় ব্রহ্মার কর্ণ অস্তিত্ব বিনাশ উদ্যত হতে বদ্ধযোনি ব্রহ্মা যোগ নিদ্রায় মগ্ন। সর্বশক্তিমান বিষ্ণু পাতা বিষ্ণুকে জাগৃত করবার জন্য জগতের স্থিতি সংহারকারিণী বিশ্বেশ্বরী জগত জননী হরিনেত্র নিবাসিনী নিরুপমা ভগবতীকে স্তবমন্ত্র করলেন উদ্বোধিত। এই ভগবতী বিষ্ণু নিদ্রা রূপা মহারাত্রি যোগ নিদ্রা দেবী। ওগো আমারো আগমনী আলো, ওগো আমারো আগমনী
ঢালো জীবন জ্যোতি রূপের সুধা ঢালো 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 দেখারানো শঙ্কা পথে আসবে দেখারানো শঙ্কা পথে আসবে অরুণ রথে আসবে কখন আসবে টুটবে পথের নিবিড় আধার সকল দিশার কালো বাজাও আলোর কণ্ঠ বীণা ওগো পরম ভালো পরম ভালো ওগো আমারো আগমনে আলো त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कार स्वरात्मिका शुद्धात्मक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचर्या विशेषतः त्वमेव सा त्वं सावित्री त्वं देवी जननी परा तैव धार्यते सर्वं तैतत्सृज्यते जगत् तैतत्पाल्यते देवी तमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्तञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरी त्वं ह्री त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि तथा तुष्टि त्वं शान्ति शान्तिरेव च खर्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी वाण भूषुण्डी परिघायुधा सौम्य सौम्यतरा शेष सौम्येभ्य स्तति सुंदरी परापरणांग परमा त्वमेव परमेश्वरी তবু অচিন্ত রূপ চরিত মহিমা তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত নব শোভা নব ধ্যান রূপায়িত প্রতিমা তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত বিকশিল জ্যোতি প্রীতি মঙ্গল বরণে তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত তুমি সাধন ধন ব্রহ্ম গোধন সাধনী তব প্রেম নয়ন ভাতি নিখিল তারণী কনক কান্তি ঝরিছে কান্ত বদনে তব
চরিত মহিমা তব অচিন্ত। হে মহালক্ষ্মী জননী গৌরী শুভদা, জয় সঙ্গীত ধ্বনিছে তোমারি ভুবনে, তব অচিন্ত রূপ চরিত মহিমা তব অচিন্ত। তখন প্রলয় অন্ধকার রূপিণী তামসী দেবী এই স্তবে প্রবুদ্ধ হয়ে বিষ্ণুর অঙ্গ প্রত্যঙ্গ থেকে বাহির হলেন। বিষ্ণুর যোগ নিদ্রা ভঙ্গ হল। বিষ্ণু সুদর্শন চক্র চালনে মধুকৈটবের মস্তক ছিন্ন করলেন। পুনরায় ব্রহ্মা ধ্যানমগ্ন হলেন। এদিকে কালান্তরে দুর্ধর্ষ দৈত্যরাজ মহিষাসুরের পরাক্রমে দেবতারা স্বর্গের অধিকার হারালেন। অসুরপতির অত্যাচারে দেবলোক বিষাদ ব্যথায় বাড়িপ্রাণ হয়ে গেল। দেবগণ ব্রহ্মার শরণাপন্ন হলেন। ব্রহ্মার বরে মহিষাসুর অপরাজেয়, তার দ্বারা দৈত্যরাজের ক্ষয় সম্ভবপর নয় জেনে তারই নির্দেশে অমরবৃন্দ কমল যোনি বিধাতাকে মুখপাত্র করে বৈকুণ্ঠে গিয়ে দেখলেন হরিহর আলাপনে রত। ব্রহ্মা সম্মুখে নিবেদন করলেন মহিষাসুরের দুর্বিষহ অত্যাচার কাহিনী। স্বর্গভ্রষ্ট দেবতা কুলের এই বার্তা শুনলেন তারা। শান্ত যোগীবর মহাদেবের সুগৌর মুখমণ্ডল ক্রোধে রক্ত জবার মতো রাঙাবরণ ধারণ করলে। আর শঙ্খচক্র গদাপদ্মধারী নারায়ণের আনন্দ ভ্রুকুটি কুটিল হয়ে উঠিল। তখন মহাশক্তির আহ্বানে গগন গগনে নিনাদিত হল মহাশঙ্খ। বিশ্বজনী বিষ্ণুরুদ্রের বদন থেকে তেজরাশি বিচ্ছিন্ন হলো। ব্রহ্মা দেবগণের আনন্দ থেকে তেজ বিচ্ছিন্ন হলো। এই পর্বত প্রমাণ জ্যোতি পুঞ্জ প্রজ্বলিত হুতাসনের ন্যায় দেবদীপ্যমান কিরণে দিগমণ্ডল পূর্ণ করে দিলে ওই তেজ রশ্মি একত্র হয়ে পরমার্গবতী দিব্য সমর্থি পূর্ণ হলো। ইনি জগন্মাতৃকা মহামায়া এই আদ্যা দেবী ভিক মন্ত্রে ঘোষণা করলেন আত্মপরিচয়। अहं रुद्रेभि वसुभिश्चराम्यहम् आदित्यै ऋतवे स्वदेवैरहम् अहं मित्रावरुणो वा बिभरेम्यहम् इन्द्राग्नि अहमशिरो भायहम् अहं सोमामहनसं विभरेम्यहम् तष्टारवृतभूषणां भगम् अहं ददामि द्रविणं हविस्मते शुभ्राव्य यजमानय सुन्नते अहं श्रीशङ्गवलि वसूना। দেবীর আবির্ভাবের এই শুভ বার্তা প্রচারিত হলো। সকল দেব দেবী মহাদেবীকে বর্ণনা করলেন গীতিমাল্যে। সেবা করলেন রাজচন্দ্রদেব। জগন্মাতা চন্ডিকা কৃপা সতের ধনধাত্রী ব্রহ্ম চৈতন্য স্বরূপা সর্বোত্তম মোহিনী স্বর্গ বিরাজমান জগদীশ্বরী আপন মহিমায় দেবা পৃথিবী সৃষ্টির মধ্যে পরিব্যাপ্ত হয়ে অবস্থান করেন। পরম চৈতন্য রূপা মানবের কল্যাণে সর্বমঙ্গলাহন উদ্বোধা। শুভ্র
শঙ্খ রবে সারা নিখিল ধ্বনিত আকাশ তলে অনিলে জলে দিকে দিগন্তরে সকল লোকে পুরে বনে বনান্তরে নৃত্য গীত ছন্দে নন্দিত শুভ্র শঙ্খ রবে শরণময়ী আনন্দে মহাশক্তি রূপা মঞ্জুল শোভা জাগে আনন্দে রাজে কল্যাণী সদা রাজে সদা সুখদা সদা বরদা সদা জয়দা কে মঙ্গরি শুভারাজে অসুর নাশন দশ প্রহরণ ভুজা রাজে তলে অনিলে জলে দিকে দিগঞ্চলে সকল লোকে পুরে বনে বনান্তরে নৃত্য গীত ছন্দে নন্দিত শুভ্র শঙ্খ রবে নিত্যা তথাপি দেবগণের কার্য সিদ্ধ হেতু সর্বদেব শরীর তেজপুঞ্জ থেকে তখন প্রকাশিত হয়েছেন বলেন। তার এই অভিনব প্রকাশ বা আবির্ভাবী মহিষ মূর্তির উৎপত্তি রূপে খ্যাত হল। দেবী সজ্জিতা হলেন অপরূপ রণচণ্ডী মূর্তিতে। হিমাচল দিলেন সিংহবাহন, বিষ্ণু দিলেন চক্র, পিনাক পানি শঙ্কর দিলেন শূল, যম দিলেন তার দণ্ড, কালদেব সুতীক্ষ্ণ খড়গ, চন্দ্র অষ্টচন্দ্র শোভা চর্ম দিলেন, ধনুর্বাম দিলেন সূর্য, বিশ্বকর্মা ভেদ বর্ম, ব্রহ্মাদি লক্ষমালা কমণ্ডলু, কুবের রত্নহার, সকল দেবতা মহাদেবীকে নানা অলঙ্কারে অলঙ্কিত ও বিবিধ প্রহরণে সুসজ্জিত করে অসুর বিজয় যাত্রা যেতে প্রার্থনা করলেন। রণদন্দুবি ধ্বনিতে বিশ্ব সংসার নিনাদিত হতে লাগলো। যাত্রার পূর্বে লোকবাসী সকলে দশ প্রহণ ধারিণী দশভুজা মহাশক্তিকে ধ্যান মন্ত্র করলেন অভিবন্দনা। जटायुत समायुक्तं अर्धेन्दुकृतशेखरां लोचनत्रय संयुक्तां पूर्णेन्दुसदृशाननां अत
शशि पुष्पवर्णामा सुप्रतिष्ठां सुलक्षणां नवयौवनसम्पन्नां सर्वाभरणभूषितां सुचारुदशनां तद्वत् पीनोन्नतपयोधरां त्रिभङ्गस्थानशङ्गस्थानां महिषासुरमर्दिनी उग्रचण्डा प्रचण्डा चण्डो प्रचण्डनायिका चण्डा चण्डपति चैव चण्डरूपाति चण्डिका आभिशक्तिविरष्ट्राभिः शततां परिवेष्टितां चिन्तये जगतां धात्री धर्मकामार्थमोक्षदां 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 जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमस्तुते। देवी अष्टादश भुजामूर्ति परिग्रह करे शंखे दिलेन फुৎকার देवीर आह्वान शब्द अनुसरण करे ससैन्य धावमान हल महाबलशाली महिषासुर असुरराज रक्षा करलेन महालक्ष्मीर देवीर तेज प्रभाय त्रिलोक ज्योतिर्मय तार मुकुट गगन चुम्बन करছে पदभरे विद्यानता और धनुक टंकारे रसातल प्रकम्पित देवसेनापति महाशक्ति जय मंत्रेर गुणे देवी के प्रदान करलेन महाप्रीति। नमो चण्डी नमो चण्डी नमो चण्डी नमो चण्डी नमो चण्डी नमो चण्डी जागो रक्त बीजनी कृन्तिनी जागो महिषासुर विमर्दिनी जागो रक्त बीजनी कृन्तिनी जागो महिषासुर विमर्दिनी उठे शंख मन्द्रे अब्ध बक्ष शंका शननी क्रन्दी शंका शननी क्रन्दी नमो चण्डी नमो चण्डी नमो चण्डी। तब खर्ग शक्ति कृत कृतांत शत्रु शातन तंद्री शत्रु शातन तंद्री नाश सिंह बाहिनी रणहुंकार इंद्राणी जमुतंद्री इंद्राणी जमुतंद्री नमो चण्डी नमो चण्डी नमो चण्डी नमो चण्डी नमो चण्डी नमो चण्डी। देवीर संगे महिषासुरेर प्रबल संग्राम आरम्भ हलो। देवीर अस्त्र प्रहारे दैत्य सेना छिन्न भिन्न होते लागलो। महिषासुर क्षणे क्षणे रूप परिवर्तन करे नाना कौशल विस्तार करले महिष থেকে হস্তি রূপ ধারণ করলেন। আবার সিংহরূপী দৈত্যের অনন্যমত্ততা দেবী প্রসবিত করলেন। পুনরায় নয়ন বিমোহন পুরুষ বেশে আত্মপ্রকাশ করলে ওই ইন্দ্রজালী
দেবী দৃঢ় প্রত্যাখ্যান হয়ে আবার মহিষ মূর্তি গ্রহণ করলেন। রণবাদ্য দিকে দিগন্তরে নাদিত চতুরঙ্গনী অসুরেশ্বর দেবীকে পরাজিত করবার মানসে দেবীর বাহন সিংহরাজ দাবাগ্নির মতো সমস্ত রণক্ষেত্রে ছত্রিশ ধরে দুর্নিবার হয়ে উঠল। নানা প্রেরণ ধারিণী দেবী দুর্গা মধুপান করতে করতে মহিষাসুরকে সদম্ভে বললেন, গর্জ গর্জ ক্ষণং মূঢ় মধুয়াব পিবাম্যহম মায়া ত্বয়ি হতে দৈব গর্জি সন্ত্যাসু দেবতা। দেবতাগণ সানন্দ দেখলেন দুর্গা মহিষাসুরকে সুরবিদ্ধ করেছেন। আর খড়গনিপাতে দৈত্যের মস্তক ভুলণ্ঠিত। তখন অসুরনাশিনী দেবী মহালক্ষ্মীর আরাধনা কীর্তি সুষমা দেবা পৃথিবীতে পরিব্যাপ্ত হল। হে দেবী চণ্ডিকা, তোমার পুণ্য স্তব গাথা ঐশ্বর্য সৌভাগ্য আরোগ্য শত্রুহানি ও পরম মোক্ষ লাভের উপায়। তোমার স্তব মন্ত্রে মানবলোক জাগরিত হোক ভূমানন্দের অপূর্ব প্রেরণা। দেবী প্রপন্নার্তি হরে প্রসীদ প্রসীদ মাতর জগতোখিলস্য প্রসীদ বিশ্বেশ্বরী পাহি বিশ্বম त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीश्वरूपेण यतः स्थितासि अपां स्वरूपस्थित्वया तयैतत् आप्यायते कृष्णमलङ्घवीर्ये त्वं वैष्णवी शक्तिजनन्तवीर्या विश्वस्य वीर्यं परमासि माया सम्मोहितं देवी समस्तं एतत् त्वं वै प्रसन्ना भुवि मुक्ति हेतु विद्या समस्ता स्तव देवी भेदा स्त्रिय समस्ता सकला जगत्सु त्वयैकया पूरितम् अम्ब ऐतत् का ते स्तुतिः स्तव्य परापरोक्तिः सर्वभूता यदा देवी वर्गमुक्तिप्रदायिनी त्वं स्तुतास्तुते कावा भवन्तु परमोक्तया सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते फलाकष्टादिरूपेण परिणाम प्रदायिनी विश्वशोभरतो शक्ते नारायणी नमोस्तुते सर्वमंगलमंगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सृष्टिस्थिति विनाशानं शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्थी हरे देवी नारायणी नमोस्तुते अंशयुक्त विमानस्थे ब्रह्मणी रूपधारिणी गौ संवत्सरिके देवी नारायणी नमोस्तुते त्रिशूल चंद्रहीधरे महावृषभ वाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरा कुक्कुटावृते महाशक्तिधरे नगे कौमारी रूप संस्थाने नारायणी नमोस्तुते शंखचक्र गदाशारं गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुंडे मुंडमथने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये सत्ये पुष्टिषदे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेधे सरस्वती वरे बुद्धिभाप्रवीतामसि नियते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारसिति विश्वं विशेषवन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रः देवी प्रसीद परिपालय नौरिभीतिर्नित्यं यथाशुरवधाद् धनैव सत्या पापानि सर्वजगदन्त समग्नयासु उत्पातपाकजनितांश्च महोपसर्गन्
प्रणतानं प्रसीदत्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामित्ये लोकानां वरदा भव। जय जय जप जय जय शब्द परास्तुति तत्पर विश्वरूपी। जय जय जप जय जय शब्द परास्तुति तत्पर विश्वरूपी। जन जन झिं झिं झिंकृत नूपुर सिंचित मोहित भूतपते नटित नटार्थ नटी नट नायक नाटित नाट्य सुगान रते। जय जय हे महिषासुरमर्दिनी ब्रह्मकपर्दिनी शैलसुते। है सुमना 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 सुमनोहर कान्तियुते। है सुमना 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 सुमनोहर कान्तियुते। है सुमना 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 सुमनोहर कान्तियुते। श्रित रजनी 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 कर रक्तवृते सुनयन विभ्रमरा भ्रमरा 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 भ्रमराधिपते। जय जय हे महिषासुरमर्दिनी ब्रह्मकपर्दिनी शैलसुते। कल कल सत कल सिंधु जलैरनु सिंचिनुते गुणरंग भुवं गुणरंग भुवं। कल कल सत कल सिंधु जलैरनु सिंचिनुते गुणरंग भुवं गुणरंग भुवं। भजति सतिं न सची कुच कुंभतटी परिरंभ सुखानुभवं सुखानुभवं। भजति सतिं न सची कुच कुंभतटी परिरंभ सुखानुभवं सुखानुभवं। तब चरणं शरणं करवाणि न तामरवाणि निवासि शिवं। तब चरणं शरणं करवाणि न तामरवाणि निवासि शिवं। जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते। नमो देव्यै महादेव्यै शिवायै शततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणतास्मतां रौद्रायै नमो नित्यायै गर्यै धात्रै नमो नमः। ज्योत्स्नायै चन्द्ररूपिण्यै सुखायै शततं नमः। कल्याण्यै प्रणताविद्यै सिद्ध्यै कुर्म नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धौरायै शततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः।
चितिरूपेण या कृष्णम् एतद्व्यापस्थिता जगत् नमस्तस्यै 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 नमो नमः। हे चिन्मयी हे चिन्मयी হিমগিরি থেকে এলে কারে ডেকে নির্মল প্রাতে বসুন্ধরা যে সুবিমল সাজে অঞ্জলি হাতে হে চিন্ময়ী নভনীলিমায় বাজে মহাভেরি নভনীলিমায় বাজে মহাভেরি দিকে দিকে তব মাধুরী যে হেরি সুললিত কানে প্রাণে সুধায়ানে আলোকেরি সাথে হে চিন্ময়ী হে চিন্ময়ী হে চিন্ময়ী। ঐশ্বর্যময়ী দেবী নিত্যা হয়েও বারংবার আবির্ভাব হন। তিনি জগৎকে রক্ষা ও প্রতিপালন করেন। দেবীর করুণা অসীম, বিধাত্রী বরদার করুণার পুণ্যে বিশ্ব নিখিল বিমোহিত। অমৃত রসবর্ষিণী মহাদেবীর অমল রূপের সুষমা প্রতিভাত ধরিত্রীর ধ্যান গরিমায়। জয়ন্তী মঙ্গলা কালী ভদ্রকালিকা পালিনী দুর্গা শিবা সমাধাত্রী স্বাহা स्वधा नमोस्तुते। मधुकैटभ विध्वंसि विधात्री वरदे नमः। ओ বিশ্ব প্রকৃতি মহাদেবীর দুর্গার চরণে চিরন্তনী ভৈরব ধ্যানরত পূজাদি ভৈরবীতে গীতাঞ্জলি প্রদান করে ধন্যা হলেন। আজ গীতবাণী আজ অনিলে শুনিলে নবীন অরুণোদয়ে দিকে দিকে সঞ্চারিত।